제가 봄에 하고 싶은 일은요 갑자기 이런 노래 제목이 하나 생각나네요 나에게로 떠나는 여행 이 노래 제목이 생각나는데요 정말 봄에 날씨가 딱 풀리고 그러면 정말 뭔가 여행을 해보고 싶어요 그것도 여행 중에서도 뭔가 제 자신에 대해 조금 더 돌아보고 제 자신을 더 알아볼 수 있는 그런 나에게로 떠나는 여행 한번 해보고 싶습니다 기뻤던 일도 노래 제목으로 한번 말씀드리자면 지금 이 순간 지금 이 순간이 가장 기쁜 것 같아요 어제보다 오늘 오늘보다 내일 더 이렇게 늘 행복하고 기쁜 순간이 오는 것 같은데 저에게는 지금 이 순간이 가장 기쁘지 않나 싶습니다 사실 저는 연기를 막 하려는 꿈이 사실은 없었어요 우연치하게 연기를 하게 됐는데 너무 큰 매력을 많이 느끼게 돼서 연기는 제 삶의 또 다른 빛 빛 한 줄기가 아닐까 이런 생각이 듭니다 가수로서 노래랑은 춤 밖에 오르고 살아오던 제가 이제 연기라는 어떤 무언가를 만나게 되면서 뭔가 제 삶의 빛 한 줄기가 더 내려오는 그런 느낌이에요 고맙습니다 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 감사합니다.